오늘 나는 또다시 이름을 잃은 아침을 맞았다. 조상의 이름 대신 낯선 신의 이름을 불렀다. 나의 지식은 이 오탁한 시대를 건너기엔 너무나 무력하고 가냘픈 등불일 뿐인가. 안개가 자욱한 새벽, 읍내 중학교의 학생들은 줄지어 언덕 위 신사로 향했다. 읍내 전체를 내려다보는 가장 높은 자리에는 거대한 돌계단이 놓여 있었고 일본의 신들을 모신 건물이 우리를 내려다보고 있었다. 그곳은 신앙의 공간이라기보다 우리가 누구인지를 잊게 만드는 장소에 가까웠다. 푸르스름한 새벽빛 속에서 삼나무 숲 사이로 드러난 조거의 붉은 기둥은 피처럼 낯설고 무겁게 서 있었다. 그 아래를 지날 때마다 목 안쪽이 서늘하게 조여왔다. 나는 그것이 두려움인지 분노인지 끝내 구분하지 못한 채 침묵 속에 섞여 걸었다. 학교 전교생이 줄지어 산길을 올랐다. 운동장에서 출발할 때부터 소라는 사라진 듯했고 발자국 소리만이 일정한 간격으로 이어졌다. 교사의 구령이 간간히 들렸지만 그것마저도 산 아래로 빨려 들어가듯 희미해졌다. 나는 줄의 중간쯤에서 걸었다. 교복 소매 끝이 손목을 스치며 차갑게 젖어 있었고 가슴 안쪽에서는 이유를 설명하기 어려운 답답함이 천천히 번지고 있었다. 나는 앞사람의 등을 보며 걸었지만 실제로는 그 뒤에 펼쳐진 시간이 더 무겁게 느껴졌다. 훈도들의 구두 소리가 칼날처럼 단단한 땅바닥을 지지기며 다가올 때마다 나의 의식은 쪼그라든 낙엽처럼 바스라졌다. 토호요 하이. 비명처럼 터져나온 동방 요배라는 구령은 날카로운 채찍이 되어 우리들의 등을 후려쳤다. 꺾인 허리 사이로 보이는 것은 오직 짓밟힌 검은 흙바닥뿐이었다. 대대로 그 흙에 뿌리내리고 단잠을 자던 우리네 조상들의 넋이 저 붉은 조거의 그림자 아래로 강제로 끌려나와 무릎 굴려지는 비참하고 처량한 모습이었다. 성전이라는 허울 좋은 명분은 이미 밥사발마저 앗아가더니 저들은 우리들의 여린 영혼까지 한 줌 제물로 바치라 매일 잔혹하게 윽박지르고 있었다. 안개 낀 신사 마당에는 여학생들이 이미 죽은 듯 도열해 있었다. 남학교와 여학교가 한 공간에 섞여 있었으나 공기 중에는 서로를 향한 호기심 대신 질식할 것 같은 침묵만이 가득했다. 교복의 색은 서로 달랐을지언정 그들을 묶고 있는 서늘한 고요는 한 몸처럼 닮아 있었다. 여학생들의 얼굴은 비정상적으로 고요했다. 정갈하게 따아내린 머리끝에는 자주색비단 끈이 눅눅한 안개를 머금어 힘없이 축 처져 있었다. 그것은 마치 꺾인 꽃줄기처럼 위태로워 보였다. 그녀들은 텅 빈 시선을 바닥에 박제한 채 앞사람의 그림자를 이정표 삼아 기계적으로 발을 뗐다. 가끔 일렁이는 치맛자락과 젖은 머리끈의 미세한 떨림만이 그들이 아직 숨을 쉬고 있음을 알리는 가냘픈 신호였다. 신사 입구에 들어서자 공기는 한층 더 읍습하고 차갑게 가라앉았다. 돌계단을 오르는 아이들의 발소리는 습기에 먹혀 들리지 않았다. 등 뒤를 집요하게 때리는 교사의 시선은 보이지 않는 올가미가 되어 아이들의 목을 조였다. 수조 앞에서 흔들리는 대나무 바가지 속에 물은 소름 끼칠 정도로 맑았다. 나는 홀린 듯 앞사람을 따라 손을 씻고 입을 헹구어냈다. 차가운 물이 입술에 닿는 순간 그것은 정결한 의식이 아니라 내 안의 마지막 자아까지 씻어내 버리는 지우개처럼 느껴졌다. 삼키지 못하고 뱉어낸 물이 돌틈으로 비루하게 흘러갈 때 나는 내 영혼의 가장 연한 살점 하나가 함께 빠져나가 영영 되돌아오지 않을 것 같다는 아찔한 상실감에 젖어들었다. 1944년 가을, 교문을 나서는 발길 아래로 바스라지는 낙엽 소리가 서글픈 만가처럼 들리는 가운데 나의 그림자가 유난히도 길고 야위어 보였다. 무기정학, 내 이름 석자 옆에 주홍 글씨처럼 새겨진 그대 글자가 심장을 짓눌렀다. 조선의 수제라 칭송받던 소년의 긍지는 일본인 교관의 구마 발 아래 무참히 짓밟혔고 나는 이제 폐잔병의 초라한 뒷모습으로 읍내 거리를 가로질러 집으로 향했다. 서산마루에 걸린 노을은 마치 피를 토해낸 듯 선연하게 붉었고 길가에 늘어선 코스모스조차 고개를 숙인 채 처량한 배웅을 건네고 있었다. 억울함보다는 허망함이 분노보다는 예감된 슬픔이 앞선다. 내가 쌓아올린 학문은 이 혼탁한 시대를 건너기에 이토록 희미하고 무력한 것이었나 하는 생각에 사무친 회심만이 든다. 마을 어귀에 다다르니 짙은 정적만이 감돌았다. 곧 공출로 텅 빌 들판은 주인 잃은 무덤처럼 황량했고 그 빈자리에는 허기진 아이들의 울음소리만 자욱할 것이었다. 사건은 아침조례가 끝난 뒤
찰나의 순간에 터졌다. 쉬는 시간 옆자리 친구의 귓속말에 무심결에 대답한 조선어 한마디가 화근이었다. 등 뒤에 유령처럼 서있던 일본인 교관의 귀에는 그것이 반역의 주문처럼 들렸나 보다. 손바닥이 공기를 가르며 내 뺨 위로 날아들었고 나는 속절없이 바닥으로 내동댕이 쳐졌다. 국어를 쓰지 않는 자 한국의 학도 자격이 없다. 그 길로 시작된 기합은 해가 산마루에 걸릴 때까지 계속되었다. 무거운 체벌 목판을 어깨에 메고 떼약볕 아래 무릎을 꿇은 채 나는 소년의 자부심이 땀방울과 함께 흙먼지 속으로 비굴하게 스며드는 것을 보았다. 선생들은 나를 오물보듯 고개를 돌렸고 교실 안의 동기들은 숨을 죽인 채 나의 몰락을 목격하고 있었다. 더욱 가슴을 후벼판 것은 정학 처분이 내려진 후였다. 교관은 조선 놈의 지혜 따위는 이제 필요 없다며 비시시 웃음을 흘렸다. 나에게 그것은 단순한 징벌이 아니었다. 내가 세상을 이해하기 위해 세운 공들인 지식세계를 통째로 시궁창에 쳐넣는 모멸이었다. 입안에 고인 핏물에서는 비릿한 쇠냄새가 났다. 억울함보다 두려운 것은 나의 모국어가 범죄가 되고 나의 존재가 부정당하는 이 질식할 것 같은 현실이다. 무기정학이라는 이름의 기한 없는 어둠 속으로 떠밀리며 나는 일기장 구석에 우리 글자로 꾹꾹 눌러 적는다. 나의 혀는 비록 저들의 칼날 아래 침묵할지언정 나의 영혼은 결코 저들이 지배하는 세상에 머물지 않겠노라고 굳게 다짐해본다. 간밤에는 열병처럼 몰려오는 치욕에 몸을 뒤척이며 몇 번이고 잠을 설쳤다. 눈을 감으면 환영처럼 떠오르는 것은 학교의 붉은 벽돌이 아니라 마을 어기노을 아래서 망부석처럼 서 계시던 어머니의 마른 어깨였다. 정학 처분을 받고 폐잔병처럼 읍내길을 걸어 내려올 때 나의 가슴 속엔 오직 어머니께 이 소식을 어찌 전할까 하는 두려움뿐이었다. 집 근처 고갯마루에 다다랐을 때 저 멀리 대문 밖까지 나와 길 끝을 응시하던 어머니의 모습이 보였다. 소문은 바람보다 빨라 이미 어머니 아들의 몰락은 온 동네에 가십거리가 되어 있었나 보다. 그녀는 상처 입은 입술과 흙먼지 투성이가 되어 돌아온 나를 보자마자 아무 말 없이 달려와 나의 두 손을 꽉 잡으셨다. 거친 손마디에 배어있는 흙냄새와 그 온기가 닿는 순간 하루 종일 억눌러왔던 울분이 둑이 터진 듯 터져나왔다. 어머니, 제 입술이 내 혀가 죄라네요. 나는 어머니의 품에 얼굴을 묻고 아이처럼 흐느꼈다. 어머니 또한 나를 부둥켜 안고 목을 놓아 통곡하셨다. 그것은 단순히 자식의 앞길이 막힌 것에 대한 슬픔이 아니었다. 혼탁한 시대를 살아가야 하는 가냘픈 생명들이 서로의 고통을 확인하며 토해내는 비명이었다. 어머니의 눈물이 내 목덜미를 뜨겁게 적실 때 나는 비로소 깨달았다. 세상이 나를 나고 자라 손가락질하고 동무가 나의 자리를 찬탈할지언정 이 땅의 흙과 어머니의 품만은 결코 나를 배신하지 않는다는 것을 나는 안다. 어머니와 함께 지는 노을을 등지고 한참을 그렇게 울었다. 나이의 청청한 꿈이 꺾여버린 그 저녁 우리 모자의 통곡 소리만이 황량한 들판으로 공허하게 퍼져나갔다.